돼지. 돼지. 아이고 추워. 아이고 추워. 어우, 좋아 보야. 좋은 게 옆에 싫어 보여. 공대 앉지마 추워. 공대 싫어. 아까 좀 이따 해야지. 내 씻고 나서. 좀 이따. 이거 싫어. 야, 바람 싫어? 못 찾는겠다. 빨리시나 이리 와. 야. 야, 이봐. 야.
돼지 뭐하고 있어? 돼지? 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 돼지 안 들려? 뭐하고 있어? 돼지? 오예야. 이거 아닌데. 일 안 돼. 그런데 한 개도 너무 먹기가 없어 좋아. 냄새 하나도 안 하잖아. 음. 한약맛만 살짝 나고 완전 맛있어가지고. 여기는 써있나? 그건 안 써있지. 우산. 여기 단지가 국산. 이거 국내산. 야, 니꺼 아니 안 돼. 뭐 먹으려고 그래. 이거는 소경수 국내산이고 그 홍산문에서 키우고 아무개무서 여기 암컷. 자체가 국산이란 말이야. 국산. 응. 수입산 말이잖아요. 국산이 더 맛있잖아. 음. 여기 또 오만 가지 다 들어있어. 그게 안 나네. 그런 냄새도 안 나고 한약 냄새 나고. 도라지. 그말라. 도라지 뭐 자기야 감초 응. 고기자
꽃도라지, 마카 분말, 뽕잎, 뭐 하여튼 요만 거 다 30가지 넘게 들어가고 흑생강, 흑마늘. 네가 해줄까? 뭐야 냄새 좋나? 염소고기 맛 나나? 뭐야 염소 냄새 하나도 안 나는데 니 먹으면 안 돼. 왜 이래? 이게 원래 흑염소 여자한테 좋잖아. 그래도 원래 염소는 여자가 줘. 근데 이제 이 남자들도 좋게 막 한약하고 다 들어가고 남자들 먹어도 완전 좋아해. 뭐야 니는 그만. 니는 안 된다. 왜? 뭐? 왜? 니는 안 돼. 왜? 야, 흑염소 냄새 나나 봐. 고기 냄새 나? 고기 냄새 하나도 안 나는데. 개코라서 하는 거. 좋아? 좋지, 하우스. 하우스에서 먹자, 그래. 거기거라. 어디 올라가? 거기거라. 빨리 문제 다닌다. 거기서 타닥타닥까지 놀래가. 소리. 나한테. 그냥 김치가 맛있다. 잘 익었지 이제. 그게 한 9만 원 정도. 9만 원도.
오늘 사러 갈까? 안 갈까? 사하고 사러 갈게. 내가 갔다 오고. 갈비 뜯어야지. 국물 떠봐 아빠가. 이거 언제 다 들어? 저녁에 들어야지. 들어가겠나? 어? 응. 됐다. 됐다. 됐나? 됐다. 아우 뭐야 내놓은 거 이거. 이거 들고 아빠 좀 들어가 있어. 아 고기 아빠 고기도 있다. 고기도 있다. 됐어. 이 갈비뼈가 제일 맛있잖아. 예술이네 예술. 아 이 뼈인가 뾰족한 뼈 씻다가 뽀얀 잘안 끓네. 결국 그냥 그대로 뜯어버려. 응. 염소탕에는 통째 넣을까? 응, 그게. 한번에 막 뜯어낼 싶은데. 어? 아, 그러면 안 된다. 고개 놓고 올게. 왜 하는데? 왜? 뭐 한대? 냄새 안 나지? 맛있네. 응. 근데 그래도 염소는 약간 특유의 뭐 그런 약간 그런 게 있잖아. 응. 근데 이제 우리 그래서 나는 흑염소 즙이라 그래가지고 엄마 옛날에 해준다 그랬을 때 안 먹는다 했거든. 왠지 냄새 날 것 같아서. 또 한약 넣어가 그러면 냄새 안 나고. 그 오만 가지 다 넣어서 그런가. 한약만 나고 맛있고 진정 먹을 거야. 두 시간 삶으면 힘이 많이 들어. 힘이 많이 들지. 그러니까 먹으려면은 또 비싸잖아 이거. 비싸고 힘들고. 4분의 1 쪽이 17만 원. 4분의 1쪽이 염소 한 마리야?
수입은 싸잖아. 수입이 깎았다. 수입은 싼데 이제 맛이 덜하잖아. 국내산에다가 먹기 편하잖아. 매일 그냥 먹을 수 있으니까. 이거 매일 어떻게 해 먹냐 이거를. 뭐 힘들 뭐. 그래도 비닐하우스 안이라서 따뜻해서 너무 다행이다. 오늘 계속 깎아. 오늘이? 나 왜 이런 날을 잡았을까? 이지 놀아. 놀아. 갖고 왔어? 어야. 껍데기 먹지 아빠. 응. 나한테 껍데기 다 들어. 탕도 잘 끓였다. 딱 맛있어? 이거 마늘하고 더 넣으면 숟가락. 허리에도 좋았으면 좋겠네. 허리 쑤셔 죽겠네.